މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ މި ސަރުކާރުގެ ބޯހިޔާވަހިކަން އެންމެނަށް ސިޔާސަތުގެ ދަށުން މާލެން ގޯތި ދޭނީ ދެ ކެޓަގަރީއަކުން ކަމަށް ހައުސިން މިނިސްޓްރީން ބުނުން. މި ސަރުކާރުގެ ދައުރުގެ ތެރޭގަ ބޯހިޔާވަހިކަން ބޭނުންވާ އެންމެނަށް ބޯހިޔާވަހިކަން ހޯދައިދޭން ރައީސް މުޙައްމަދު މުޢިއްޒު ވެފައިވާ ވައުދު ފުއްދަން ސަރުކާރުން ގެންގުޅޭ ބޯހިޔާވަހިކަން އެންމެނަށް ސިޔާސަތު ރޭ އިފްތިތާޙު ކުރުން. ދިވެހި ކޮންމެ އާއިލާއަކީ ފޯރުންތެރި އާއިލާއަކަށް ނުވިޔަސް، ބޯހިޔާވަހިކަމުގެ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަކީ މި ސަރުކާރުގެ އަމާޒެއް ކަމަށް ކޮންސްޓްރަކްޝަން މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ރޭ ވިދާޅުވުން. މީގެ އިތުރުން ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތުގެ ދަށުން މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ދޫކުރާ ފްލެޓްތަކުން 300 ފްލެޓަކީ އެކި އޮފީސްތަކަށް ދޫކުރާ ފްލެޓް ކަމަށް ސަރުކާރުން ބުނި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.